오빠한테 바보를 이러는 거야. 스쿨이라고 하는 거야. 헐. 그래서 이 오빠가 뭐라는 거야 이랬는데 제가 또 똑같이 물어봤는데 내가 그거는 무슨 말인지 내가 오빠가 저니까 진짜 그게 회복시켜주시려고 그러시는 거구나. 모르겠어요. 요즘 DC에 엄마들이 너무 재택근무를 많이 해서 이렇게 오실 건가 봐. DC가 요즘 막 재택근무를 많이 해서 옛날만큼 안 된다고. 아빠도 어제 또 나한테 똑같은 말 했는데 이제 미국 사람 다 됐네 이러면서 그러니까 옆에서 오빠가 옆에서 웃더라고요. 그 말 듣고요. 그래서 오늘 뭐 전화하니까 미국에 있다고 하는데 나도 기분이 조금 이상하네. 다만 좋은 건 뭐냐면 이제 여기서